원어민들이라고 매일매일 그렇게 어렵고 복잡하고 긴 문장들로만 대화를 하는 게 아니에요. 아주 자주 쓰는 그런 표현들 중에서 쉽고 짧고 간단한 것들로만 모았습니다. 그리고 여기서 가장 중요한 포인트, 반드시 따라해 주세요. 짧기 때문에 몇 번만 따라해도 금방 따라할 수 있어요. 짧아서 좋고 쉬워서 좋고 유용해서 가장 좋은 원어민 찐표현 30가지 지금부터 시작합니다. Let's get started. 첫 번째는 Hi there 많이 들어보셨죠? 여기서 there를 거기, 그곳이라고 해석하시면 안 됩니다. 네, 여기서 there는 취임새 같은 거예요. 네, 한번 따라해 볼게요. Hi there. Hi there. Hi there. 딱 그러면 there you go 어떨까요? 이것도 마찬가지로 there를 거기, 그곳 이런 식으로 해석하지 않는 게 좋은데요. there you go 네가 그곳으로 간다란 뜻이 아니라 잘했어 there you go 잘했어 라는 뜻이 된답니다. There you go. Here you go. 이것도 비슷한 느낌이죠? 여기 있어요 라는 뜻인데요. 이것도 마찬가지로 이곳으로 당신이 온다란 뜻이 아니에요. Here you go. 여기 있습니다. Here you go. Here you go. There you go도 here you go처럼 여기 있어요 라고 할 때 쓸 수 있어요. There you go. There you go. Hey, what's up? 네, 미래 같은 데 보면 hi 말고도 hey 정말 많이 쓰잖아요. hey도 마찬가지로 안녕? 뭐 이 정도가 되겠습니다. 네, what's up도 마찬가지인데요. 무슨 일이야? 뭐 이런 의미가 있는 건 아니고요. hey, what's up? 이러면 안녕? 이 정도의 의미라고 보시면 됩니다. 네, 따라하세요. hey, what's up? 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 hey. I'm down. 혹시 들어보셨나요? 나는 내려간다는 뜻이 절대 아니라 나도 동의해. 그래, 좋아. 이 정도의 의미입니다. 짧고 쉬운 데다가 완전 원어민스러운 표현이니까 반드시 따라해주세요. I'm down. I'm down. Okay. I'm down. Okay. Are you in? I'm down. Are you in? I'm down. I'm down. Great. I'm down. Great. Let's go get some food. 우리 뭐 좀 먹으러 가자. I'm down. 나 좋아. 자, 그럼 are you down 하면 무슨 뜻일까요? 너도 갈래? 이런 뜻이 되겠죠? 이것도 있어요. I'm in. 나는 안에 있다가 아니라 나도 껴줘. 아, 나도 갈래. 이런 뜻이에요. I wanna get some coffee now. 나 커피 좀 먹으러 갈 거야. I'm down. 또는 I'm in. 이러면 나도 갈래. 나도 껴줘. 이렇게 쓰시면 됩니다. Okay, I'm in. Okay, I'm in. Okay, okay, I'm in. Okay, I'm in. Okay. Oh, I'm in. I'm in. Oh, I'm in. I'm in. 자, make sense. Make, 만든다. Sense. 감각을 만든다. That makes sense. 또는 it makes sense. Oh, it makes sense. Oh, it makes sense. 그냥 make sense 이렇게도 많이 써요. 그건 의미를 만든다, 말이 된다 정도의 의미라고 생각하시면 됩니다. Make sense, make sense, make sense, make sense. That makes sense. 그거 말 되네. 그래 맞는 말이야. 이 정도의 의미입니다. 그럼 반대로 it doesn't make sense 하기는 무슨 뜻일까요? 그거 말이 안 돼, 말도 안 돼 이런 뜻이 되겠죠. Doesn't make sense, doesn't make sense. It doesn't make sense. It doesn't make sense. 이래 여러분들 it That make s 붙여주시고 it doesn't 썼으면 여기 make s 떼주셔야 돼요. It makes sense. That makes sense. It doesn't make sense. 말이 안 될 때 비슷한 의미로 no way도 있는데요. 길이 아니다가 아니라 no way 말도 안 돼 많이 들어보셨죠? No way 안 돼. No way. This. No way. This. No way. No freaking way. No way. No. What's wrong? 많이 들어보셨을 거예요. What's wrong? 또는 What's the matter? 여기 with you 붙이면 너한테 라는 말로 좀 구체적인 상황이 되겠죠. What's wrong? 무슨 일이야? What's wrong? What's wrong? What's wrong? Hey, Joe, what's wrong? What's wrong? Hey, Joe, what's wrong? What's wrong? That is what's wrong. What's wrong? That is what's wrong. What's wrong with you? 너한테 무슨 일이야? What's the matter? 여기서 matter은 문제라는 뜻이거든요. 무슨 문제가 있어? 뭐가 문제야? What's the matter with you? 너한테 도대체 뭐가 문제야? 정도의 의미라고 보시면 됩니다. It matters는 무슨 뜻일까요? 그것은 문제다라는 뜻일까요? matter가 문제라는 뜻도 있지만 중요하다라는 뜻도 있어요. 그래서 it matters이라면 그건 중요해라는 의미가 됩니다. 이때도 it이니까 make에 s를 붙여주시는 거 잊지 마세요. Yes, it matters. Yes, it matters. Never mind 많이 들어보셨죠? Never mind 절대 신경 쓰지 마. Never mind. Never mind. Don't mind me 나 신경 쓰지 마. Don't mind me. Don't mind me. 짧지만 많이 쓰는 표현입니다. 뭔가 이야기를 꺼내려다가 아니야 아니야 됐어 이렇게도 쓸 수 있잖아요. 이때 never mind 써도 되지만 forget it 이렇게도 쓸 수 있어요. 잊어버려라는 뜻이죠. 아, 아니야 아니야 됐어 forget it. 그럼 mind your business
이건 무슨 뜻일까요? Mind, 신경 쓰다. Your business, 너의 비즈니스를 신경 쓰다. Mind your business 하게 되면 네 비즈니스나 신경 써. 네 일이나 신경 써. 너나 잘해. 약간 이런 느낌이에요. 그래서 mind your business, 네 일이나 신경 써. 알고는 계시고 쓸 일은 없었으면 좋겠습니다. Mind your own business. Mind your own business. Mind your business, girl. Mind your business, girl. I'm coming. 많이 들어보셨죠? Are you coming? 이러면 너 오고 있어 라는 의미가 되겠죠. 네, 같이 어딘가 가요. 누가 안 왔어. 그걸 보면서 Are you coming? 너 오고 있어? 이렇게 쓰실 수 있습니다. 그때 I'm coming. 나 가고 있어. 라고 얘기하시면 되겠죠. Okay. I'm coming. I'm coming. Okay. I'm coming. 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 Are you coming? Are you coming? Are you coming? Are you coming? I'm on it 많이 들어보셨을 텐데요. 직역을 하면 내가 그것 위에 있다라는 뜻이지만 제가 처리하겠습니다. 제가 곧바로 처리할게요. 이 정도의 의미가 되겠습니다. 이것도 되게 원어민스러운 표현이니까 반드시 익혀주세요. I'm on it. 따라해주세요. I'm on it. 직장에서 보통 상사에게 많이 쓰는 문장이죠. 네, 곧바로 처리하겠습니다. I'm on it. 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 비슷하게 들리지만 완전 다른 의미예요. It's on me. 무슨 뜻일까요? 그것은 나한테 있다라는 뜻일까요? I'm on it과 헷갈리시면 안 돼요. 그것은 나한테 달렸다. 내가 쏠게. 내가 낼게. 이 정도의 의미가 됩니다. It's on me. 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 비슷한 말로는 my treat이 있는데요. My treat. 내가 대접할게. treat이 대접하다는 뜻이 있거든요. 그래서 나의 대접, 내가 쏠게, 내가 낼게 정도의 의미가 됩니다. My treat 또는 it's my treat. My treat. My treat. My treat. My treat. Count on me 많이 들어보셨을 텐데요. count가 물론 돈을 세다 할 때처럼 그 세다의 뜻이 있어요. 그래서 counter는 돈을 세는 것이죠. counter로 맡기려면 어떻게 해야 되죠? 믿을만 해야 돼요. 그래서 count에 on이 붙게 되면 믿다의 의미가 됩니다. 그래서 count on me, 나만 믿어. Count on me. 나만 믿어. 이때 나만 믿어 라고 할 때 believe 쓰시면 어색해요. believe 대신에 이렇게 얘기해 보세요. Count on me. You can count on me. You can count on me. Don't count on me. Don't count on me. 또는 trust me 이렇게도 얘기할 수 있어요. trust는 신뢰하다죠. 에이 믿어봐. 진짜야. 자 그거 뭐 진짜야? 믿을만해? 라고 할 때 trust me 라고 얘기할 수 있어요. 믿어봐. 진짜야. 사실이야. 아니 진짜로 이런 느낌 낼 수 있습니다. Trust me. 따라해주세요. Trust me. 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 자, 그 다음에 우리 거래가 완료됐어요. 그럴 때 뭐라 그러죠? Call 이렇게 얘기하죠. 영어로는 deal이라고 얘기하시는 게 자연스럽습니다. deal이 이제 거래란 뜻인데 거래 완료 이런 느낌 낼 수 있어요. 누가 이거 해주면 내가 그거 해줄게. deal 이렇게 얘기할 수 있겠죠. deal. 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 After you 많이 들어보셨을 거고 또 모르신다면 반드시 알아두셔야 돼요. After 후에 너 후에 먼저 가세요 라는 의미죠. 너가 가고 나서 내가 가겠다 먼저 가세요 라는 표현입니다. 엘리베이터 앞이나 아니면 그 계산대에서 계산을 할 때 먼저 계산하세요 뭐 이럴 때 After you 라고 얘기하시면 됩니다. 따라해주세요. After you. After you. No. After you. After you. No. After you. After you. No, after you. After you. No, after you. After you. After you. 비슷한 표현으로는 go ahead가 있는데요. go, 가다, ahead, up. 앞을 가라. 나보다 먼저 가라. 이런 뜻이죠. 그래서 먼저 가세요. go ahead. 이렇게도 쓸 수 있고 또 go ahead는 서로 먼저 말을 하다가 말이 겹쳤을 때 oh, 먼저 얘기하세요. 이때도 go ahead 쓰실 수 있어요. go ahead. go ahead. 이번에는 hear me와 hear me out의 차이를 잠깐 보겠는데요. Can you hear me? 이러면 제 말 들리세요? 전화 같은 데서 여보세요? 제 말 들리세요? 이때 Can you hear me? Hear me out 이렇게 하게 되면 의미가 완전 달라져요. out 하나 붙임으로써 아니 들어봐봐. 아니 내 말 좀 들어봐봐. 이런 뉘앙스를 낼 수 있거든요. 원어민들이 정말 많이 씁니다. Hear me out. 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 I'm back. 나는 돌아왔다라는 뜻이죠. 근데 보통 그냥 나 왔어 이 정도의 의미라고 보시면 되겠습니다. 어디 나갔다가 들어왔을 때 I'm back. 내가 돌아왔어. 또는 집에 들어왔을 때 뭐 나왔어요. I'm back. I'm back. I'm back. I'm back. I'm back. 자 그리고 우리 흔히 아쉽다
아쉽다라는 말 정말 많이 쓰잖아요. 아쉽다. 영어로 짧게 It's a bummer 이라고 얘기할 수 있어요. It's a bummer. 또는 It's a shame. 너 뭐 시간 안 돼? 너무 아쉽다. It's a bummer. It's a bummer. It's a bummer. Darn it. It's a bummer. Darn it. It's a bummer. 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 A bummer. A bummer. 자, 드디어 30번입니다. 우리 종종 시간이 빨리 간다 이런 말 많이 해요. Time pass 이렇게 얘기하면 될까요? 영어로는 시간이 날아간다. 시간이 날아간다라고 표현하는데요. Time flies. 이때 fly 아니고 flies. Time flies라고 하시면 됩니다. 시간 진짜 빠르다. Time flies. Time flies. Time flies. Yeah, time flies. Yeah, time flies. 네, 여러분들 오늘 영상 time flies였죠? 자, 오늘 이렇게 해서 원어민들이 정말 많이 쓰지만 짧고 쉽고 간단한 표현들로만 한번 30까지 모아봤는데요. 어떠셨나요? 제가 종종 영어 어떻게 그렇게 잘하게 됐냐 네, 이런 질문을 많이 듣는데요. 한번 생각해보니까 물론 공부를 오랫동안 열심히 한 것도 물론 있지만 저는 어릴 때부터 이렇게 흉내 내는 걸 참 좋아했거든요. 그게 영어 공부에 굉장히 많이 도움이 됐습니다. 특히 영어 말하기에 정말 많이 도움이 됐어요. 여러분들이 만약 스피킹이 목적이라면 영어 점수가 몇 점이고 내가 영어 레벨이 몇 점이고 이런 건 다 it doesn't matter 중요하지 않아요. 오늘 알려드린 원어민들의 찐표현 이 유용한 이 문장들부터 그냥 많이 따라하고 많이 흉내내보세요. 그러면 나도 모르게 어느새 어머 나 영어 좀 하는 것 같아 라는 자신감이 반드시 생기실 거예요. 그럼 오늘 영상은 여기까지고요. 도움되셨다면 구독과 좋아요 알림 설정까지 부탁드립니다. 네, 그럼 저는 다음에 더 유익하고 재밌는 내용으로 돌아오겠습니다. Thank you for watching. 시청해주셔서 감사합니다. See you next time. Bye bye.